นเนาะ โอ้ คึกคัก คึกคัก ยอมตายเลย เออ ยอมตายเลย อยู่วัดบ้านเฮา สวัสดีครับผม เพราะว่าย้านเสียหน้าเด้ แม่นๆ เพราะว่าเพิ่น โอ้ เพิ่นทุ่มเทอยู่เด้ เพิ่นทุ่มเทคักอยู่ คุณสุพลครับ สวัสดีครับผม คุณเยาวรัตน์ครับ สวัสดีจ้า นะครับ เพิ่งเปิดเพจพี่น้องครับ เดี๋ยวขอมาทักทายกันก่อนเด้อ คุณไพศาล อ่ะ เข้ามากะ นะครับ เต้ยศรีสง่า อ่ะ คุณเตี้ยศรีสง่า สวัสดีครับผม นะฮะ กำลังรับชมเด้อ นะครับผม ผ่านทางเพจของจินตหรา พูนลาภเนาะ อ่ะ เพจของจินตหรา พาม่วนกะกำลังเข้ามาครับ อรุณวิทย์ครับ สวัสดีจ้า เด็กแมนซิตี้ ครับผม เป็นจั่งใดมื้อคืน อ่ะ ตอบแน่ เป็นจั่งใดมื้อคืนนี่ สกอร์เท่าใดก่อนมื้อคืนนี่ สกอร์เท่าใดก่อนซิตี้มื้อคืนนี่ ตอบให้แน่ เพจนิธิครับ สวัสดีจ้า แฟมิลี่ พี่น้องทางไงกัมพูชา สบายดีครับ อ่ะ โอเค ขอบคุณครับพี่น้องครับ ขอบคุณและขอบคุณนะครับพี่น้อง พร้อมทั้งขอบคุณ และก็ขอบคุณครับ เราก็ต้องขอบคุณท่านนะ และก็ขอบคุณครับผม เป็นหยังคือบ่เว้าคำอื่น เอา ขอบคุณน่ะเป็นคำที่ดีที่สุดแล้ว เจ้าไปบอกคำอื่นได้ไหนเจ้าสึก บ่แม่น บ่ได้เด้ มีตู้ มีเหตุผล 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 อ้ายมีเหตุผล เหตุผลคือว่าจั่งซี้ ว่าจั่งใด คิดหยังบ่ทันออก ย้านเจ้าของเสียหน้าก็เลยขอบคุณและขอบคุณพร้อมทั้งขอบคุณ สวัสดี โอ้ เพจหลักเข้ามามื้อนี้หลาย คุณสุภาพ จ้า วันๆ กำลัง โอเค ชมเรื่อง จ้า ผู้บ่าวพันปี ครับผม ครับ เรคคอร์ดเลยครับ เรคคอร์ดหมดเลยใช่ไหม พลอยไพลิน จ้า พี่บิ๊ก นี่เลย เยี่ยมเลย เข้ามาทุกมื้อทุกเว็น รักแท้ สวัสดีครับ รักแท้แต่แพ้ดวง คุณสหรัฐ จ้า ปิยนุช ดาราโชติ ทักทาย สวัสดีพี่น้องนะครับผม ผ่านทางแฟนเพจนะครับ แล้วก็เฮากะเดี๋ยวจักหน่อยนะครับ เดี๋ยวจะพาพี่น้องทุกๆ ท่านเลยนะครับ เข้าสู่รายการสดๆ นำกันนะ พี่น้องทั้ง เออ ทั้งจักจั่นดงแดง ดอนแตงหนองมน เจ้าคือไล่เป็นเดี๋ยวนี้ เอ้า เป็นบ้านที่ข้อยไปหาเห็ดนำเพิ่น เพิ่นส่งข่าวมาแล้ว เพิ่นว่าจั่งใด ตอนนี้เห็ดละโงกหลายเป็นตาหน่าย คืออันรอบสอง รอบสอง รอบแรกเบิดไปแล้วเด้ โอ้โห รอบสองเกิดขึ้นอีก เสียมันยังอยู่ไอ้ เพราะว่าฝนมันตกหนัก แม่นครับ ฝนตกหนัก มันซุ่ม เออ น้องเจนนี่ต้องไปเบิ่งอยู่พุ้นเด้อ น้องเจนเด้อ บ่าวต้นน่ะ บ่าวต้น โอ้ย อยู่ไอ้ภูพาน ภูพาน ปู๊ ไอ้เขาภูพานเพิ่นนั่น บ่อื่นแต่เห็ดเด้พี่ ตอนพี่ขึ้นไปพี่เห็นบ่ เห็นแม่ค้าไล่ทางนี่ ตอนนี้ว่าอัน ห้างที่ว่าอยู่อันข้างๆ แหม ตั้งห้างขึ้นข้างทางอ่ะ ก่อนขึ้นไปเจ้าเห็นอยู่บ่ ครับ บริการผักติ้วพร้อมเด้ เว้ย ข่อยว่ามันมีคู่อย่าง โอ้โห อ้ายอีหลี มี หวาย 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 ทั้งหวาย หน่อหวายบ่ หน่อหวาย หน่อไม้ เอาบอกง่ายๆ รวมๆ คืออาหารป่าอ้าย อาหารป่าแซ่บครับ ครับผม อาหารป่าเนาะ แต่ว่ามักแต่แกงเห็ดเนาะ แกง เอาเห็ดมาขายแล้วยังบ่พอได้บริการยานางพร้อม คือบอกง่ายๆ ว่ากันไปหันไป บ่ว่าตั้งแต่เห็ดครับผม ครับ ก็เจ้าเสียน คือว่าเจ้ามักอีหยังกันนะ บางคนมีฮอดฮั่งเผิง น้องบาเบีย จ้า สวัสดีค่ะ กำลังรับชม คุณจิรพงศ์นะครับ ผ่านทางคุณนุ่มอุดร สวัสดีครับ คุณนุ่มอุดร ไอ้เป็นจั่งใดเนาะ ฝนเฮาทางพุ้นเป็นจั่งใดครับ ถามข่าวแน่ ผู้ใดเป็นหวัดแน่ ผู้ใดเป็นหวัดแน่ บ่มี บ่มี เออ ไข้แน่ อยู่นี่บ่มีคนเป็นหวัด เป็นไข้เลยอยู่นี่ หัว จ้า อ่ะ ผ่านเลยไป กำลังรับชมนะครับ พี่น้องเข้ามาทักทายทางแฟนเพจกันนะครับ ไอ้อันพี่น้องว่าอยากฟังเสียงแคน เดี๋ยวข่อยสิลำให้ฟังเด้อ เจ้าเป่าเด้อ เอา แคนคือเสียงเพี้ยนเลย นะ จะขอเพี้ยน จะขอไข่เป่า บ่มีแคนเป่าว่าแคนบ่ดี ลำบ่ดี โทษปี่โทษแคนนะเจ้านี่ โอ้ย ฟ้าเอ้ย ฟ้าฮ้องคม อย่าลืมความจังโอหนึ่งเต่าบ้านนาสังเด้อละนะ แล้วบัดนี้ ฟังแต่ฟ้าฮ้องส่งเสียงตึงพุ้นตึงพี้ พี่ดีเจจังโก้คิดฮอดน้องน้ำตาย้อย เออ เออ มันถือจวบ ฝนตกไหมคะ น้องมาเบียถาม โอ้ ฝนตกเด้อจ้า ฝนตกอยู่ห้องส่งเฮาฝนตกจ้า ส่งข่าวถึงเอฟซี 10 ล้อกำลังมา แม่ เจ้ามีโคนบ่ เที่ยวหนึ่งข่อยไปยืน ข่อยโมโห มันมีบวกหน้า มันมีโค้ดบ่ นี่ไง สามช่า ประตู ถ้าแบบนี้นี่ขอสามช่านะครับ โอ้โห ข่อยไปยืนอยู่บวกน้ำ ข่อยโมโห ข่อยสามช่า ข่อยเปียกเบิด ว้า แปลกๆ มาเลย เหยียบน้ำใส่ข่อยเปียกเบิดตลอดเลย มันเป็นเรื่องปกติ แต่ว่าเป็นสิ่งที่มหัศจรรย์เนาะ ครับผม คนอยู่ในรถกะม่วน ขับรถกะม่วน ม่วน ม่วนอ้าย ม่วน ผู้ที่อยู่พื้นดิน ปกติเต้นใส่กะม่วน อันนัดกันมาตั้งสามสี่สาวพุ้นเด้ มีแต่สาวงามๆ ตอนแรกๆ ไอ้อ้ายที่มันเป็นไวรัลน่ะ เจ้าเห็นบ่ เขาเจ้านัดกันเด้ โอ้โห ยืนอยู่ข้างทาง มีทั้งผู้แสบผู้สาว เขาเจ้าเฮ็ดคลิปกันเนาะครับ เออ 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 เพิ่นก็ สิบล้อ แป๊ก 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 เด็กน้อยเด็กแน่นี่เอาเบิดล่ะ แป๊ก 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 แต่ก็ดังอีหลีมัน โอ้โห ดังของเขา อ้ายใกล้ได้เวลาเข้าห้องส่งไปบอกข่อยเด้อนะ มาแล้ว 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 ณ โอกาสต่อจากนี้ไปครับ มิตรรักนักเพลงทุกคน นั่น ได้เวลาแล้วที่ท่านจะเข้าสู่บรรยากาศแห่งความสนุกสนานเพลิดเพลินใจ ครับผม กรุณา กรุณา อย่าเอามือล้วงกระเป๋า สองมือล้วงกระเป๋า สองเท้าก้าวเข้ามา รีบก้าวเข้ามา อย่าโอ้เอ้กำลังดีใจ ครับผม ทีมงานจินตหรา พูนลาภก็ต้องรีบแสดงแล้ว เพราะว่าฟ้าฝนมันจะตกลงมาแล้วครับท่าน ครับผม ได้เวลาเปิดทำการแสดงนะครับผม ได้เวลาจังกูก็มาคือเก่า ขอฝากเสียงลำเสียงว่าว ผสมสายลมไปหาแฟนๆ แน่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  ผมจังโก้หนึ่ง ผมเต่าบ้านนา คิดฮอดเหลือแสน ขอฝากเสียงลำเสียงแคน ไปหาแฟนๆ เสียงลำยามบ่าย ครับ ครับ สวัสดีครับผมนะครับ ขอต้อนรับพี่น้องนะครับ เข้าสู่รายการ เสียงลำยามบ่าย ข้าน้อยจังโก้หนึ่งครับ ครับ เลยต่อไปนะ สวัสดีครับ อ่ะ สวัสดีไปยังแฟนเพจของจินตหรา พูนลาภทุกๆ เพจนะครับ เพราะว่าสิเป็นจินตหราพาม่วนนะครับ ผ่านทางช่องทางจินตหรา YouTube Channel ด้วยก็แล้วกันครับผม ขอบคุณครับ ขอต้อนรับพี่น้องครับ เข้าสู่ ณ ใจกลางสวนมะนาวบ้านจันทร์ทุ่งอ้ายครับผม ครับ อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด ครับผม ข้าน้อยจังโก้หนึ่ง เต่าบ้านนาจ้ะ นางโตดโปรด เมื่อวานนี้พี่น้องป้องปายประทับใจคลิปไอ้จินหนึ่งจินสอง อ๋อ เพิ่นกินหยาบ ข่อยยังบอกว่าเพิ่นมีเรื่องเล่า ท้องบักใหญ่หนึ่ง อ้ายจะฮู้บ่ว่าเพิ่นอุดมสมบูรณ์เนาะ เพราะว่าอยู่หน้าห้องส่งเฮานี่หญ้าอีหยังมันก็เกิดเต็มเลย นะครับ จินหนึ่งจินสอง อ้วนพี่ อ้วนหมีพี่มัน อ้วนคือดีเจ อ้วนคือนักจัดรายการครับ เอา จริงๆ นักจัดรายการนี่ได้ประชุมกันเนาะ ครับผม ว่าพวกเขาต้องรักษาหุ่นเด้อว่าซั่น รักษาจังได๋ล่ะแม่ใหญ่ เอฟซีมาเทื่อละเทื่อ คนละห้าถุงหกถุง คันบ่กินก็ว่าสูซังกูติ เอาอีหลีมันเป็นได้ คันเฮาบ่กินมันว่าพี่น้องก็สิบอกว่า โอ้ย หมู่นี่มันซังเฮา เออ เอ้ย จิตเอ้ยโฮมเนี่ยเพิ่นเอาข้าวก่ำมาบอก ข้าวก่ำก็จะเป็นแซ่บ นั่น นะครับ เว้าถึงเรื่องข้าวก่ำ อ่ะ ใกล้เอาบุญเอาคุณแล้ว พี่น้องบ้านจานเฮา วันที่ นะครับ 2 ตุลาคม ใกล้ พลาดไม่ได้แน่นอน เดือน 10 ดับนะครับ บุญทอดเทียนโฮม เป็นประเพณีประจำหมู่บ้าน ครับ พี่น้องเด้อ เมื่อคืนนี่หลวงพี่ว่า โอ้ ซ้อมหนักมาก และทีนี้ฝนตกก็ไม่หยุด โอ้โห นางรำเมื่อคืนนี่มาเยอะมากเลยนะครับ ที่วัดบ้านจันทร์ทุ่งเนาะ เพิ่นไปร่วมขบวนฟ้อนนะครับ แล้วก็พี่น้องชาวดอนแตงนี่ก็บ่เมือเลย ก็แบบบ่เมือได้ ถ้าดอนแตงนี่ก็เอากันคือกันเด้ โอ้โต เอาเรื่องจริงครับผม เขาเจ้าซ้อมนะครับ ซ้อมรำ ซ้อมแบบว่า คือจะมาช่วยมาร่วมงาน มาร่วมงาน มาเป็นเจ้าภาพ มาเป็นเจ้าภาพ ครับ นะครับ นะฮะ แล้วก็อีกอย่างหนึ่งนะครับ รายการเสียงลำยามบ่าย พร้อมด้วยสาวเสียงพิณจินตหรา พูนลาภ ครับ นะครับ ในครั้งนี้นะครับ ร่วมทำบุญกับพี่น้องชาวบ้านจันทร์ทุ่งทุกๆ ท่านด้วยนะครับผม สวดๆ เลยเพื่อนเด้ นะครับ มาจบลงไปอ้ายครับ ผาน้ำย้อย ผลงานเพลงที่เฉียบขาดแฟนๆ ประทับใจ อาจารย์ดาวเพิ่นในปลายปากกาของเพิ่นตัวอ้าย สุดยอด แม่นแล้ว บัดนี้นี่สิพาไปเที่ยว ไปเที่ยวทางไอ้บึงกาฬ บึงกาฬนี่ต้องสุดยอดเลย นั่นก็คือมันมีหินก้อนใหญ่ อ่ะ มันเป็นสถานที่บ่ครับ หินว่าน หินว่าน แล้วก็หัวเป็นงูใหญ่ โอ้โหโอ้โห ว้าย อ๋อ ที่ว่าเพิ่นว่าอีหยังอันดังๆ นั่นแหม นั่นล่ะ นั่นล่ะ ที่ว่าไอ้นักจัดรายการหรือว่าดาราเพิ่นไปนั่น น่ะ คนดังพากันไปเฮ็ดคลิปแตกสวดสวด ไปไหว้หม่องหัว ไปไหว้หม่องเศียรเพิ่นน่ะ เนาะ หม่องเศียรเพิ่น โดยเฉพาะอย่างยิ่งนี่ ไอ้อันนี้นี่ ไอ้หยังก็อยู่อุดรนี่ ขับรถตู้นี่ อ๋อ อ้ายแหล่ อ้ายแหล่ อ้ายแหล่ที่มากินข้าวอยู่บ้านเฮานี่ อยู่บ้านเฮานี่ เออ อยู่สวนบักนาวนี่ ลาวอยู่ไกลตั๊วอ้าย อยู่แล้ว โอ้ คันสวนนั่นลาวสิอยู่ไกล ลาวบ่ได้ไปไสแล้ว ลาวว่าไปส่งตั้งแต่อันปู่อือลือ เพราะว่ามันเป็นสถานที่แบบว่าสถานที่อันศักดิ์สิทธิ์ สายมูเพิ่นสิไป สายมู พอบินลงอุดรปั๊บ ขึ้นรถอ้ายแหล่จวดเลย ไปบึงกาฬเลย บ่ไกล บ่ไกลนะครับ เขตติดต่อหนองคายอุดรอยู่แล้ว นั่น นะครับ อ่ะ ปู่อือลือขึ้นแท่นไว้ครับผม สุดยอดเว้ย แต่ละมื้อละเว็นนะครับผม ฟังเพลงสากลจักหน่อยเนาะอ้ายเนาะ ได้ครับ ครับ สากลนครจักหน่อย เงี้ยว หอมดอกผักกะแยง ยามฟ้าแดงค่ำลงมา แอบแอบเขียดจะนา ร้องยามฟ้าฮ้องหวนหวน เขียดหมูเขียดขาทำ เหมือนหมอลำพากันม่วน เมฆดำลอยปั่นป่วน ฝนตกมาสู่อีสาน หมูยาอินกับแก ถูกฝนแล เกี่ยวตระการ ไปทุยเสร็จจากงาน เล่นยาอ่อนตาม คณะ รุ่งแจ้งพ่อบุญภู ตื่นเช้ากูรีบออกมา เร่งรถไถฮุกนา รีบนำฟ้าฟ้าวนำฝน อีสานบ้านของเรา อาชีพเก่าแต่นาน เอาหน้าสู่ฟ้าฝน เฮ็ดนาไร่บ่ได้เซา เฮ็ดนาไร่บ่ได้เซา ม่วนเอ้ย ม่วนไว้ ม่วน ม่วน กะยังว่าม่วน กะยังว่าม่วน ม่วนเอ้ย ม่วนเสียงกบ แอบ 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 ร้องกบกลอมลำเนา เอ๊ะ กบมื้อนี้เสียงเป็นหวัดนี่ ผักกะเดา ผักกะโดนและผักหิน ธรรมชาติแห่งบ้านนา ฝน ตกมามีของกิน ฝนแล้งแห่งแผ่นดิน เวดิน น้องแห่งเหงื่อทา มาเด้อ มาเฮ็ดนา มาเด้อ อย่าเดินผ่าน นับวันจะกลับกลาย บ่าวสาวไหลเข้าเมืองกรุง เอ้า เสียงแคนกลองเสียงสูง ตุ้งตุ้ง ตุ้งกะแลนแตรลุนตุ้ง เสียงแคนกลองเสียงซอ อ่อนละอ่อละอ่อนอีแล้วก็ มาเด้อ มาช่วยกันก่อ ตึงตึงเลยตึงเลยตึงเลยตึง อีสานโน บ้านของเรา ขอบคุณแขกท่านผู้มีเกียรติทุกท่านนะครับ อาจารย์เทพพรนะครับ เพิ่นถ่ายทอดไว้พี่น้องเอ้ย อีสานบ้านของเฮา มันเข้ากับบรรยากาศตอนนี้ ตกได้ตกดี เอ้า อ้ายยังว่าแอบแอบไอ้กบเป็นหยัง เอามาให้กบ กบ กบเสียงเปลี่ยนไง กบเสียงเปลี่ยน กบจากกบหนุ่มไปเป็นกบเฒ่า พี่น้องก็เห็นกบเป็นหวัดบ่ ลองฟังเสียงกบเป็นหวัดมึงเด้อ เอาเสียงกบเป็นหวัด แอบแอบแอบ อ่ะ กบหนุ่ม กบหนุ่ม แอบแอบแอบ เอากบไปให้ตัวตัว เอาเอา กบตัวนี้เป็นตาเอาไปฆ่ากินครับ เป็นตาไปกลัว เป็นตาไปปล้น โอ้ย ฝนจะได้จะไปตกได้ตกดีแท้ ครับผม จบลงไปนะครับ ไปเที่ยวทางบึงกาฬมาพี่น้องครับ นั่นก็คือปู่อือลือนะครับ ผลงานเพลงคุณภาพของสาวเสียงพิณครับ ครับ นะฮะ พี่น้องทางบึงกาฬน่าฮัก น่าฮัก น่าฮักครับผม น่าฮัก น่าฮัก มีแต่ผู้สาวหน้าขาว ๆ เพิ่นกินบักเขือเทศ ครับ ผู้เฒ่าก็มีแต่หน้าเฒ่าๆ รายการเจ้าอยู่บ่ยืนดอกเรื่องนี้ อีหลี ตอนแรกเพิ่นว่า เว้าม่วน ตอนแรกเพิ่นว่า ทีแรกเขาย่องพวกจังโกหนึ่งกับเต่าหน้า เขาว่าสิเชิญเจ้ากับข่อยไป เออ เดี๋ยวนี้เขาโทรมาแล้ว เขาโทรมาแล้ว สิเอิ้นเราว่าเป็นโฆษกอยู่ในงานพิเศษว่าซั่นว่า เดี๋ยวนี้เขาแคนเซิลเบิดแล้ว พอได้ยินว่าหน้าเฒ่าๆ อย่าไปจ้างมันมาเลย ไอ้สองตัวนี้อย่าไปจ้างมันมาเลย เขาพูดยังไงรู้ไหม ครับพี่ อย่าไปจ้างมันนะ ชั่ว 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 ตอนแรกก็เว้ากันดีๆ ตกลงราคากัน ได้ยินแต่ว่าผู้เฒ่ากับมีแต่หน้าเฒ่าๆ โทรไปแคนเซิลมันเดี๋ยวนี้ บ่เอากันเลย เสี่ยวมาบอกในงานข่อยจังได๋ว่าซั่นวะ นะครับ อ่ะ ไปทางบึงกาฬนะครับ ก็ฝากความห่วงใยไปทางนะครับ พี่น้องทางจังหวัดหนองคายเฮากันแล้วกันนะครับ โอ้ อ่ะ ที่ได้รับผลกระทบจากอุทกภัยด้วยครับ แม่น อยู่ ครับ เนาะ ยังไงก็เป็นห่วง เป็นห่วง ขอให้ผ่านวิกฤตไปได้ด้วยดี ก็เพราะว่าเราอยู่ติดน้ำโขงนะพี่นะครับ ครับ เขื่อนริมน้ำโขงตอนนี้มันระดับมันสูง มันสูง นะครับ อ่ะ แล้วก็ฝนตกตลอด และก็การ ทางนู้นก็เร่งระบายน้ำลงมาเยอะ การท่วมครั้งนี้ไม่ใช่ท่วมแต่ประเทศไทย ครับผม ทั่วโลก ทั่วโลกเลย โอ้ย มันปริมาณฝนใช่ไหมครับผม ครับ โลกมันเก่าแหละครับ อ๋อ โลกมันเก่า อายุมันเยอะแล้ว เราไปอยู่โลกใหม่กันไหมพี่ ว้าย บอกพี่ตื้อๆ ไปอยู่โลกใหม่นะครับ พี่น้องครับ เดี๋ยวฝากไปถึงพี่น้องชาวอำเภอเต่างอยกันแล้วกัน ครับ มีแต่ของดีๆ มาต้อนมาฝาก มีแต่ของดีๆ มาต้อนมาฝาก ถึงฝนสิตกฟ้าสิฮ้อง ไปไหว้พญาเต่างอยไปขอพร ก็ได้เลขคือเก่าครับ น่า เจ้าเฮ็ดว่าพี่น้องมันเพิ่นมักไปหยิบเป็นปิงปอง อ๋อ เจ้าเห็นปิงปองได้บ่ เห็นอยู่ เห็นอยู่ หน่วยปิงปองสีเหลืองๆ คันเจ้าหยิบมาได้สามหน่วย เจ้าเรียกเอาสามตัว มันคือหยังเด้อ อ่ะ ไปทางพี่น้องทางอำเภอเต่างอยเฮาก็ลืมบ่ได้หรอกครับ นะครับ ผู้ใจบุญสุนทาน ครับ สำหรับรายการของเฮานะครับ กราบขอบพระคุณครับมากๆ เลยนะครับ ไปยังเจ๊กุ้งที่อำเภอเต่างอย คนดี พร้อมด้วย คนดี พร้อมด้วยคุณนายอ๋อยที่อำเภอเต่างอยเด้อครับเด้อ คนดีศรีสังคม ครับผม ที่นะครับสนับสนุนนะครับรายการเสียงลำ ยามบ่าย มาโดยตลอดตั้งแต่ต้นรายการจนมาฮอดทุกมื้อนี้นะครับ จนรายการของเฮานะครับ ใหญ่โต ดังไปทั่วโลกแล้วตอนนี้ ครับ ใหญ่โตมโหฬาร ครับผม อ่ะ ร้านของเพิ่นมีหยังแน่วะตินะ เดี๋ยวเต๋าสิบอกนะครับ อ้าว เสื้อผ้าสวยๆ เด้อพี่น้องครับผม โอ้ อ้ายครับ ผ้าอันนี้เป็นผ้าพื้นเมืองของชาวจังหวัดสกลนคร ครับ นั่นก็คือผ้าถุงที่อ้ายเจ้าจำพระธาตุเชิงชุมได้ไหม งานบวงสรวงอ่ะ อ๋อ ที่พี่จินกับไอ้ ถูกต้อง น้องเพลงครับ เพิ่นใส่ ไปฟ้อนรำ นี่นะครับ เพิ่นใส่ผ้าถุงแบบนี้ โอ้ นี่คือของจังหวัดสกลนคร สวยงาม สวยงาม สวยงามมากนะครับผม นะครับ คุณหญิงคุณนายนะครับ เพิ่นจะมักเข้าไปเลือกอยู่ร้านเจ๊กุ้ง สวยงามและทรงคุณค่า ทรงคุณค่าครับผม ทรงคุณค่านะครับ มี นี่ดูดีมีราคานะพี่ ครับ ของฝากของต้อนมันต้องเป็นแบบนี้ แล้วก็ของเด็กน้อยเด็กแน่นี่มีหมดเลยพี่ อ้าว ไม่ธรรมดาเด้ ของเด็กน้อยก็มีเหรอ มีนะครับ นี่เห็นไหมนี่ เสื้อหมอฮ่อมนะครับ คุณปู่ คุณตา คุณย่า คุณยายนะครับ ครับ ไปเอามาใส่กัน ของเด็กน้อยก็มี อ้าย เสื้อกางเกงบักนีโม่ก็มี อ๋อ ของบักนีโม่ อ่ะ จังใดก็ขอบพระคุณหลายๆ นะครับ ผู้สนับสนุนหลัก เจ๊กุ้งที่อำเภอ เต่างอย อ่ะ เซลฟี่แลกใจเธออ้ายช่วงนี้ก่อนครับผม สวัสดี ฟัง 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 รายการเสียงลำยามบ่ายโดยจังก็หนึ่ง เต๋าบ้านนา นา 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 นี่ จากรังสิตไปจนติดบางปะอินนะ โยธินมีของกินไม่น้อย แมกคันนาหวาน นั่งร้านแผงลอย ปากนิดจมูกหน่อย แม่นั่งร้อยพวงมาลัย เดี๋ยวสิบอกพี่น้องอย่างหนึ่งนะครับ ตอนนี้คือว่ามรสุมของการเป็นไข้เป็นไอเนี่ย มันคือมารบกวนเฮาคักแต่ละเฮือ เห็นแต่ตากัน ตอนนี้บ่เป็นตาเจ้า ข่อยนี่บ่ซื่อซะนี่ ฮีหน้าไว้เด้ โอ้ ข่อยอยากไปติดกับเจ้า คือเจ้ามาติดข่อย ข่อยไปติดเจ้าก็ว่า จัก จักเป็นไผติดไผ แต่ว่าอยู่ในห้องนี่เป็นเบิดทุกคนนะ โอ้โห เป็นหวัดเป็นไอเบิดทุกคนเลยพี่น้องเอ้ย เป็นห่วงเป็นใยเนาะ ครับผม ผู้ใดเป็นหวัดเป็นไออะ กะเฮ็ดจะได้ได้ขะน้อยก็ยังเป็น มีทางเดียวครับ คันบ่ไปหาหมอก็ซื้อยามากิน โอ้โห ตอนนี้คือว่าแก้ไขไปซะก่อน น่ะ นะครับ อายุ 15 ได้มาเป็น สาวรำวง มาใส่กระโปรง วับวับแวมแวม แม่ตุ๊ตู่จะขึ้นไปเต้น เต้นเด้อ แม่ใหญ่ตุ๊ตู่ไปเฮ็ดวับวับแวมแวมเนี่ยบ่คือดอกเนาะ ครับผม อ่ะ พี่น้องครับ นะครับ ช่วงสุดท้ายของรายการนะครับ ฝากไว้นำกันแล้วกันนะครับ ผลงานเพลงชุดใหม่ของสาวศิลปินจินตหรา พูนลาภ รอพี่ที่ภูเรือ บ่ว่าสิเป็นฮักคนหมดใจ ครับ หรือว่าสิเป็น ว่า สร้างบ่สมน้องฮัก และกับวาสนากาดำ และก็ล่าสุดเลยครับ หลวงปู่ ศิลา นั่น ฝากสู่อ้อมใจแฟนเพลงและฝากกดซับสไครบ์ ช่องจินตหรา Channel Official ครับ เหลืออีก 30,000 วิวครับ จะครบ 4 ล้านวิวทันทีเลย โอ้ย 4 ล้านซับน้อยเนาะ ครับ 4 ล้าน อ่ะ ถ้าครบ 4 ล้านซับเขาเสียอย่างก่อนเจ้าว่า จัดมีตติ้ง จัดมีตติ้งเล็กๆ ครับ คืนกำไรสู่ FC ของเรา กำไรสู่ FC นะครับ เดี๋ยวจะมีเกมมาเล่นนะครับ ครับ จะมีของมาฝากกับพี่กับน้องนะ ครบ 4 ล้านเมื่อไหร่นะพี่น้องก็ติดตาม ครับ นะครับ บ่โดน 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 และการช่วงสุดท้ายของรายการนะครับ ก่อนสิจากกันไปพี่น้องครับ เดี๋ยวจะมีสกู๊ปนะครับ เป็นสกู๊ปอีหยังอ้าย สกรูป สร้างบ่สมน้องฮัก นั่น มันมีอันนั้นตัว เออเออเออ คือฮู้จักศาลฮันนี่สีอีสานบ่ ผมเคยไป ศาลแม่ฮันนี่ โอ้โห ทีมงานในแคทไนท์สตูดิโอบุกเข้าไปเลย เขาไปถ่ายทำเหรอ เขาไปถ่ายทำ ไปถ่ายทำตอนนี้บอสโจกำลังย่างมา น้องอุ๋งอิ๋งกำลังย่างมา น้องออมแอมพอ น้องออมแอม น้อง มีครบหมดเลย มีครบ ก็เดี๋ยวให้ดูแบบเต็มอิ่มเลยก็แล้วกันนะครับ อ่ะ ช่วงนี้ จะได้เห็นบรรยากาศถนนจนไอ้รถไปบ่ได้เลย อ๋อ เพิ่นสิใส่การ์ดตัวไอ้ ใส่การ์ดเนาะ มาดูแลความเรียบร้อย ครับผม ฟังผลงานเพลง อีหล่า ขาเด้ง และก่อนจะฟังชมเบื้องหลังสร้างบ่สมน้องฮัก ครับผมไอ้ ข้าน้อยจังโกหนึ่งครับ ปันนะครับ อำลาพาจาก มื้ออื่นพ้อกันใหม่ สวัสดีครับ สวัสดีครับ